నమఃశివాయ జయము. నాథుని పాదాలకు జయము. కనురెప్పపాటు కాలం కూడా నా మనసును వీడని వాని పాదాలకు జయము. కోకజీ తిరుపెరుందురై నీ ఏలిన గురుమణి పాదాలకు జయము. ఆగమములుగా నిలిచి తీయని అనుభూతినిచ్చు వాని పాదాలకు జయము. ఒక్కడే అనేకుడే ఉన్న దేవుని పాదాలకు జయము. మనోవేగాన్ని అణిచి ఏలిన ప్రభువు పాదాలు గెలుచుగాక. జనన మరణాలను ఛేదించు శివుని పాదాలు గెలుచుగాక. భక్తులు కాని వారికి దూరంగా ఉండే వాని పూలవంటి పాదాలు గెలుచుగాక. చేతులు జోడించి నమస్కరించే వారి మదిలో మురిసే రాజు పాదాలు గెలుచుగాక. తలవంచి మొక్కే వారిని ఉద్ధరించే ఉత్తముని పాదాలు గెలుచుగాక. ఈశానుని పాదాలకు నమస్కారం. మా తండ్రి పాదాలకు నమస్కారం. తేజోమయుని పాదాలకు నమస్కారం. శివుని ఎర్రని పాదాలకు నమస్కారం. అన్బే ప్రేమే రూపంగా నిలిచిన నిర్మలుని పాదాలకు నమస్కారం. మాయా జనన బంధాలను త్రెంచే మన్నవని రాజు పాదాలకు నమస్కారం. కీర్తి నిండిన పెరుందురై దేవుని పాదాలకు నమస్కారం. తృప్తి తీరని ఇన్బాన్ని ప్రసాదించే మలయేవుని పాదాలకు నమస్కారం. శివుడు నా చింతనలో నిలిచినందున వాని కరుణతోనే వాని పాదాలకు నమస్కరించి మనసు మురిసిపోగా ఈ శివపురాణాన్ని పూర్వ కర్మలన్నీ నశించిపోయేలా నేను వివరిస్తాను. నొసట కన్నుగలవాడు తన కరుణా కటాక్షాన్ని పర్పి గురువుగా వచ్చి ఎంత ఆలోచించినా అందని ఆ సుందర పాదాలకు నమస్కరించి ఆకాశమే భూమియే అన్నీ తానే వెలిగే జ్యోతియే ఎన్నలేనంత గొప్పవాడే హద్దులు లేనివాడే. నీ గొప్పతనం చెడ్డ కర్మలు చేసిన నాకు నిన్ను పొగడే దారి తెలియదే. గడ్డియే చిన్న మొక్కయే పురుగై చెట్టే పలు రకాల జంతువులై పక్షియే పామై రాయియే మనిషియే పేయే పిశాచమై భూతగణాలై బలమైన అసురులై మునులై దేవతలై ఈ చరాచర జగత్తులోని అన్ని రకాల జన్మలు ఎత్తి అలసిపోయాను. ఓం దేవా, నిజంగానే నీ బంగారు పాదాలను చూసి ఈనాడు ముక్తిని పొందాను. నన్ను ఉద్ధరించడానికి నా మనసులో ఓంకారమై నిలిచిన సత్యుడా, విమలుడా, ఎద్దును వాహనంగా కలవాడా, వేద స్వరూపుడా, అయ్యా అని పిలవగానే ఆకాశంలా విస్తరించి లోతుగా సూక్ష్మంగా ఉన్నవాడా, వేడియై చల్లదనమై ప్రాణాలకు ప్రాణమైన విమలుడా, అబద్ధాలన్నీ తొలగిపోయేలా వచ్చి కరుణించి మెజ్ఞానమై ప్రకాశించే నిజమైన జ్యోతి స్వరూపుడా, ఏ జ్ఞానమూ లేని నాకు ఆనందాన్నిచ్చే ప్రభువా, అజ్ఞానాన్ని పోగొట్టే మంచి తెలివి జ్ఞానమా, సృష్టి స్థితి లయాలకు అతీతుడా, అన్ని లోకాలను సృష్టించేవాడా, కాపాడేవాడా, నాశనం చేసేవాడా, కరుణించేవాడా, నా కర్మలను పోగొట్టి నీ సేవలో నన్ను చేర్చుకునేవాడా, వాసనకు సుగంధం వంటివాడా, దూరమైనవాడా, దగ్గరివాడా, మాటలకు మనసుకు అందకుండా నిలిచిన వేద స్వరూపుడా, పితికిన పాలు తేనె నెయ్యి కలిపిన రుచిలా, గొప్ప భక్తుల మనసులో తేనెలా ఊరుతూ నిలిచి పుట్టుకల పరంపరను త్రెంచే మా దేవా, 5 రంగులు పంచభూతాలు కలిగినవాడా, దేవతలు పొగడగా దాగి ఉన్నావు మా దేవా. బలమైన కర్మలు కలిగిన నన్ను దాచి ఉంచిన మాయా చీకటిని పోగొట్టడానికి పుణ్యం పాపం అనే గట్టి తాడుతో కట్టి పైన తోలు కప్పి లోపల పురుగులు మలంతో నింపి 9 రంధ్రాల ఈ మలపు కుటీరంలో 5 ఇంద్రియాలు నన్ను మోసం చేసి కలవరపెడుతుంటే జంతువు వంటి మనసు కలిగిన నేను ఓ విమలా, నీకు ప్రేమతో కలిసి మనసు కరిగి లోలోపల ఉరుగగా ఏ మంచితనమూ లేని ఈ చిన్నవాడికి నాకు కరుణించి ఈ నేల మీదకు వచ్చి నీ పొడవైన పాదాలను చూపించావు. కుక్క కంటే హీనంగా పడి ఉన్న అడియనికి నాకు తల్లి కంటే గొప్ప ప్రేమ కలిగిన తత్వమా, మచ్చలేని జ్యోతి వికసించిన జ్ఞాన పుష్పమా, తేజస్వరూపుడా, తేనె వంటి అమృతమా, శివపురవాస, పాసమనే బంధాన్ని త్రెంచి కాపాడే ఆర్యుడా, ప్రేమతో కరుణించి నా మనసులోని మోసాన్ని పోగొట్టి కదలకుండా నిలిచిన పెద్ద కరుణా నదివి నీవు. తృప్తి తీరని అమృతమా, అంతులేని దేవా, నీ గురించి ఆలోచించని వారి మనసులో దాగి ఉండే జ్యోతివి. నీరై నా మనసును కరిగించి నా ప్రాణమై నిలిచినవాడా, ఇన్బము తుమ్మము సుఖదుఃఖాలు లేనివాడా, ఉన్నవాడా, భక్తులకు ఇష్టుడా, అన్నియే ఏదీ కానివాడా, జ్యోతి స్వరూపుడా, దట్టమైన చీకటివి బయటపడని గొప్పతనం గలవాడా, ఆది అయినవాడా, అంతం మధ్య అన్నీ తానే ఏదీ కానివాడా, నన్ను ఆకర్షించి ఒన్నా ఏలినా నా తండ్రి దేవా, సూక్ష్మమైన జ్ఞానంతో గ్రహించే వారి మనసులో
చూడడానికి అరుదైన దృశ్యమా, గ్రహించడానికి అరుదైన సూక్ష్మభావమా? పోవడం, రావడం, కలవడం లేని పుణ్యుడా, మమ్మల్ని కాపాడే రక్షకుడా, చూడశక్యం కాని పెద్ద జ్యోతి, ఆనంద వెల్లువ, తండ్రి, అద్భుతమై నిలిచిన జ్యోతి స్వరూపమా, చెప్పలేని సూక్ష్మ జ్ఞానమా, మారుతున్న ఈ ప్రపంచంలో వేర్వేరుగా వచ్చి అనుభవమయ్యే తెలివి, స్పష్టమైన జ్ఞానమా, నా ఆలోచనలో ఊరే ఊట వంటి అమృతమా, నా యజమానివి, వికారమైన ఈ మాంసపు శరీరంలో పడి ఉండగా భరించలేను మాయ, అరన్, శివ, ఓ అని పిలవగా పో స్తుతించి పొగడగా అబద్ధం నశించి నిజంగా మారుతారు. మళ్ళీ ఇక్కడికి వచ్చి కర్మల జన్మలో చిక్కుకోకుండా దొంగ ఇంద్రియాల కట్టడాలను పడగొట్టే సమర్థుడా, దట్టమైన చీకటిలో నృత్యం చేసే నాథుడా, తిల్లై, చిదంబరం లో ఆడేవాడా, దక్షిణ పాండి నాడువాడా, దుంహకపు జన్మను త్రెంచేవాడా, ఓ అని చెప్పడానికి అసాధ్యుడైన వాని గురించి చెప్పి, ఆ పవిత్ర పాదాల కింద చెప్పిన ఈ పాట అర్థం తెలుసుకుని చెప్పేవారు శివపురంలో సంపన్నులై శివుని పాదాల కింద పలువురు పొగడగా శివ సాయుధ్యం పొందుతారు.